세팅 들어가기 전에 모발에 영향을 주는 중성 클리닉을 도포해 주시고요. 지금 모발이 상당히 손상이 심한 상태입니다. 이 상태에서 특히 중요한 것은 온도를 최저 온도, 컬이 나올 수 있는 최저 온도를 이용해서 많은 게 무엇보다 중요합니다. 그래서 세팅 로또는 25mm 쓰는데 25mm 쓰면서 컬이 나오게 하기 위해서는 최대한 슬라이스를 작게 뜨는 게 중요합니다. 보통 이 정도의 모발에서는 한 2단계 정도 트는데 오늘은 3단계로 인해서 와인딩을 하겠습니다. 먼저 항상 적당한 수분을 주기 위해서 목갓을 뿌리고 올레인을 발라줍니다. 자, 올레인을 발라주는 것은 열로부터 모발을 보호하는 가장 최상의 방법입니다. 화도일 트리트먼트 쓸 때 많은 제품이 있습니다. 그 중에서 기계에 특히 아이롱이라든가 매직 기계 세팅 로또에 묻어나는 제품보다는 Let there be me. Let there be oysters under the sea. Let there be wind, an occasional rain, chili con carne, sparkling champagne. Let there be birds sing in the trees. Someone to bless me whenever I sneeze. 머리 부분에 아이롱 작업을 하겠습니다. 자, 아이롱을 만들 때 수분 보충을 해야만 컬이 만들어집니다. 이때 수분만 보충하기 위해서 물만 뿌릴 것이냐 아니면은 클리닉이 되게끔 공유 결합이 되게끔 해서 클리닉까지 수소 결합까지 다 같이 되는 제품을 쓸 것이냐, 이것은 제품을 선택하냐에 따라서 모발이 더 윤기 나고 컬이 나는 건 똑같습니다. 물을 뿌리든 이런 제품을 중성 클리닉을 뿌리든 컬은 나는 건 똑같습니다. 하지만 손상이 없게끔 더 매끄럽게끔 나오는 것은 클리닉이 되는 제품을 써주는 게 좋습니다. 올레인을 바르게 되면 열로부터 보호도 되고 모발에 윤기도 주고 그 다음에 수소 결합까지 하나의 제품으로 3가지 기능을 다 할 수 있는 제품입니다. 그래서 이런 제품을 써주는 게 열펌머를 완성하는 데 큰 도움이 됩니다. 앞머리 보신 것처럼 손상된 모발에서도 올레인을 바르고 열을 주게 되면 이렇게 윤기가 납니다. 열펌을 하게 되면 손상되는 게 아닙니다. 고객분들이나 미용사들이 대부분 열펌을 하게 되면 손상이 된다고 생각합니다. 열펌을 해서 손상이 된 게 아니라 잘못된 방법으로 열펌을 하기 때문에 손상이 되는 것입니다. 정말 열펌을 잘하게 되면 기존의 모발보다 좀 더 건강하게, 좀 더 손질 쉽게 탄력이 있는 그런 머리를 만들 수가 있습니다. 그래서 효과적인 클리닝 했을 때, 효과적인 열펌을 했을 때 모발이 톤다운이 된 경우가 있습니다. 톤다운이 됐다는 경우가 모발이 좀 더 건강해진 클리닉이 열펌을 함으로 인해서 더 효과적으로 잘 됐다는 그런 반증인 것입니다. 그럼 지금부터 마무리 중화 작업을 하겠습니다. Let there be you. Let there be me. Let there be oysters under the sea. Let there be wind and
occasional rain, chili con carne, sparkling champagne. Let there be birds. 세척 작업은 일반적으로 중화를 하고 나서 대부분 물로만 헹구게 됩니다. 그리고 트리트먼트 하게 되는데 모발을 손상시키는 것은 가산화수소입니다. 이제인데 이제가 모발 속에 남아있을 때 모발을 많이 손상시키게 되죠. 그래서 이제를 깨끗이 헹궈줘야 됩니다. 헹굴 때 물로만 헹굴 것보다는 샴푸 세척을 하고 그 다음 트리트먼트를 헹궈주시고 이렇게 해서 마무리하시면은 모발 속에 가산화수소를 없애주기 때문에 손상도 방지되고 모발 속에 남아있는 여러 가지 양냄새를 다 제거할 수가 있습니다. 그래서 컬의 형성이라든가 모발의 윤기를 다 얻을 수 있기 때문에 반드시 중화도 샴푸 세척을 해서 마무리하는 게 바람직한 방법입니다. Sparkling champagne. Let there be birds. 를 이용해서 아주 굵고 자연스러운 층이진 머리를 해보았습니다. 지금처럼 머리를 건조만 시킨 상태인데 아주 굵고 자연스러운데 시간 지날수록 이런 세팅 컬은 좀 더 자연스럽고 볼륨감 있는 윤기 나는 컬이 진행됩니다. 만약 세팅 파마를 잘못했을 경우에는 모발이 타서 컬이 아예 없어지게 되겠죠. 하지만 세팅 파마 같은 경우는 잘만 해놨을 때는 가장 굵고 탄력 있는 자연스러운 웨이브를 만들 수가 있습니다. 오늘의 작품 세팅 파마는 여기까지 마치도록 하겠습니다. Let there be you. Let there be me. 네, 너무 마음에 들어요. Let there be oysters. 일단 제가 머리가 긴 생머리였는데 이렇게 막 변신을 하니까 사람이 달라 보이는 것 같고 너무 예쁜 것 같아요. An occasional rain. 제 머리를 이렇게 이쁘게 해주신 선생님께 너무 감사드리고요. 이렇게 뜻하지 않게 저에게 이런 기회가 생겨서 너무 좋은 것 같아요. 좋은 기회였습니다. Let there be birds.